오늘도 야근이다. 요즘 너무 쉽게 피곤하고 기침도 잦은 것 같고. 잠깐만, 이거 그냥 감기가 아닌 것 같은데? 그래서 걱정이 된 나는 검색을 하기 시작했다. 이야, 이거 딱 나네. 나라고? 나 암일 수도 있는 거야? 왜지? 기침 나올 때 진작 병원에 갈걸. 미루고 미루다 병원을 가지 않은 내 자신이 미워지기 시작했다. 고민을 들어주긴 무슨. 일단 난 병원부터 찾아봐야. 하지만 마치 홀린 듯 광고의 주소로 찾아간 나는 상담사에게 나의 걱정을 쏟아내기 시작했다. 선생님, 제가요 며칠 전부터 계속 기침하고 회사에서는 피곤하고 집에서는 잠도 설치고 저 그냥 감기인 줄 알았거든요. 근데 검색해보니까 저 암일 수도 있대요. 네, 그런데요? 아니, 곰곰이 생각해보니까 어쩐지 요즘 부쩍 몸도 찌뿌둥하고 아침에 눈 못 뜨고 밤에 잠 못 자고 이거 진짜 암일 수도 있겠더라고요. 근데 암 걸리면 입원해야 되잖아요. 그럼 회사는? 당연히 잘리겠죠? 아니, 그러면 월급은? 당연히 안 들어오겠죠? 저 지금 반전세인데? 아, 우리 뽀삐, 제가 입원하면 산책은 누가 시켜요? 밥은? 목욕은? 해보세요. 아니, 혹시 모르잖아요. 암이라면 항암 치료까지 받아야 할 텐데. 암입니다. 예? 아니, 숨이 안 쳐져. 피, 선생님, 피. 어떻게 해요? 피요! 이자도 나가고 월세도 나가야 되는데 망했죠. 저 진짜 어떡하죠? 저 제발 한 번만 살려주세요. 웬 미친 손님이 광기에 찬 표정으로 들어와 고민을 털어놓기 시작했다. 아니, 암에 걸리면 얼마나 살아요? 암에 걸리면 어우, 금방 죽죠. 막 뭐 6개월 랩이야? 살고 암은 그렇죠. 당황스러웠지만 다시금 직업 정신을 되새기며 고민을 들었다. 암 걸리기 싫어요. 저 암 싫어요. 제발 한 번만 살려주세요. 그럼 대비를 해야겠네요. 수협보험은 어떠세요? 수협이요? 저 어업인이 아닌데. 어업인이 아니어도 누구나 가능하세요. 오케이! 당장 가입하러 갈게요. 감사합니다. 근데 퇴근 안 하세요? 시간이 상당히 늦었는데. 얼른 들어가셔야죠. 청년이 에너지가 넘치네. 내가 이해하지. 암!